개구리에서 깜짝 놀랐네. 지금 여기 캠핑장 도착하자마자 세팅부터 얼른 하고, 여기 앞에 계곡이 있어요. 그래서 콩이랑 계곡 가서 물놀이를 좀 하고 오려고요. 빵빵해. 좋았어. 뭐 여기 엄청 시원하네. 이끼도 너무 많아. 물고기들이, 작은 물고기들이 엄청 많은데. 그렇지, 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 그렇지. 와, 덥네 오늘. 바람 자체는 좀 공기는 선선해요. 해가 뜨거워서 그렇지. 물놀이를 좀 실컷 하고 다슬기도 좀 잡으려고 했거든요. 근데
이 근방에 이 횡성 쪽에 있는 계곡은 제가 최근에 갔었을 땐 다 물이 맑았거든요. 근데 이쪽은 좀 약간 상태가 그렇게 썩 좋지는 않아서 그냥 콩이랑 더위만 식힐 정도로만 물가에서만 살짝 더위만 식히고 그냥 나왔습니다. 앉아. 여기가 음식점이에요, 식당. 그래서 이 캠핑장에서 이거 식당도 같이 하고 계신다고 하더라고요. 여기가 관리동인데, 뭐, 아까 샤워할 때 보니까 화장실하고 샤워장은 깨끗해요. 자갈로 돼 있어가지고, 강아지 걷기 괜찮고, 그리고 여기 이렇게 잔디도 있어가지고, 콩이가 발 아프지 않게 뛰어놀기 좋은 것 같아요. 으이. 이런 게 있더라고요. 시원한데? 오. 배 닦아줄게. 배 닦아줄게. 가만히 있어. 어때?
맞아. 엄마 같은데 아까 애기들 먹고 남은 거 먹고 있어요. 어. 응? 응. 하.
said loud and clear, if you didn't get your braids done. 우야야야.
한우 설렁탕 되나요? 네. 감사하게도 여기 저밖에 없어서 콩 데리고 와도 된다고 해가지고 되게 오? 공감해갖고 지금 감사합니다. 그렇지, 완전. 반찬이 이게 뭐지? 고맙습니다. 아이 귀여워. 초시고 이름이 대박. 작년 3세. 절대 안 물고 힘은 매우쌤. 노는 건 무지 좋아함. 아 귀여워. 초대박이야 이름이? 어떡해. 거기 굳었어.